우리가 이제 알고 있는 상식 중에 또 잘못된 상식들이 굉장히 많거든요. 그것을 이제 바로 잡으시겠다고 이혜린 씨가 나오셨는데 어떤 상식들인가요? 네, 제가 이 똑소리 나게 정보 하나 짚어드리겠습니다. 밤마다 들려오는 공포의 소리 바로 코골이인데요. 한 통계에 따르면 우리나라 성인 4명 중 1명이 습관적으로 코를 곤다고 합니다. 습관이려니 하고 방치하면은 만성으로 커다란 질환까지 불러올 수 있다고 하는데요. 코골이에 대해 궁금했던 정보들 지금부터 속 시원하게 풀어드리겠습니다. 숨을 안 쉬어요. 오빠랑 잠자면 시장바닥에서도 자는 것 같아요. 너무 시끄러워요. 남편이 많이 골아요. 저는 안 골아요. 숙면의 적, 코골이에 대한 모든 것을 지금부터 공개합니다. 남편이 잠들면 온 동네가 떠나갈 정도로 시끄럽다는 집을 찾았습니다. 안녕하세요. 이쪽으로 들어오세요. 아우, 진짜 살 수가 없네. 방도 놔두고, 사람 좀 살 수 있게 해줘야지, 좀. 코 좀 그만 골아, 그만. 밤에 그렇게 골았으면 낮에는 그만 골아야지, 그만. 골고 진짜 싶어서 살 수가 골아요. 없어요. 그러니까 마음대로 조절이 안 되는 거잖아요. 남편 때문에 살 수가 없다는 아내. 그러나 남편은 아내의 원망을 도무지 이해할 수 없습니다. 이거 차라리 닭장 안에서 사는 게 낫지. 이거는 시도 때도 없이 밤새 그러니까 제가 아주 살 수가 없어요. 안 건다고 코? 골아. 진짜? 어떻게 해요? 코 좀 골았다고 그래가지고 막 이렇게 와가지고 덮고 누르고 막 이런 좀 많이 예민한. 그날 밤. 남편 말대로 아내가 지나치게 예민한 것인지 남편의 수면 습관을 확인해 봤습니다. 코좀 그래 잠을 잘 수가 없잖아. 정말 크겠네요. 진짜. 발로 차이지 않으면 다행이에요. 코골이랑. 본인은 모르시겠죠? 모르죠. 네. 아이고. 기차화통 소리 같아요. 저렇게 보니까 옆에서 자기 힘들겠네요. 결국 다른 방으로 서둘러 대피하는데요. 남편을 코골이에서 벗어날 수 있을까요? 다음날 아침. 기분 좋은 아침을 만든 남편. 혼자 기분 좋은 거죠. 숙면을 취하셨거든요. 그런데 아내에겐 좋은 아침이 아닌가 봅니다. 한 잠도 못 잔 얼굴이에요. 어디 아파? 피곤해? 전혀 모르는 거죠. 어떻게 오셨는지. 내일 한번 해봐. 아침에 기분이 어떤지. 좀 밉지 않을까요? 오늘 잠을 못 잤을까? 저 웬 수박같이. 다 똑같군요. 네, 사태의 심각성을 깨달은 부부 함께 병원을 찾았습니다. 정확한 진단을 위해 수면 시 뇌파, 심전도 등을 확인하는 수면 다원 검사를 해봤는데요. 10년이 넘게 코를 골았다는 남편. 건강 상태는 어떨까요? 환자분 상태는 지금 코골이하고 모흡이 섞여 나오면서 연속성을 가지면서 나오는 상태라고 이해하시면 될 것 같습니다. 환자분은 시간당 30번이 넘으세요. 시간당 30번 이상의 모흡이 있으면 뇌졸중 심장마비 위험까지도 가까이 왔다고 이해하시면 될 것 같습니다. 코골이란 무엇일까요? 산소가 혈중의 90% 이하로 떨어질 때 몸에 부담이 될까봐 폐하고 모든 호흡기관이 과하게 노력하면서 공기 흐름의 변화가 생겨서 주위 살들이 떨려 나는 소리가 코골이라고 이해하시면 될 것 같습니다. 코골이에 관한 상식 확인. 그 첫 번째, 코골이도 유전될까요? 코골이는 유전 가능성이 되게 높은 질환이거든요. 오, 그래요? 아버지가 일단은 코를 곤다면 애도 같은 틀에 같은 혀의 위치가 자리 잡을 가능성이 높기 때문에 어린 아이 때부터 코를 고는지 집중적으로 관찰해 볼 필요가 있겠습니다. 두 번째 코골이 상식. 코를 골면 머리가 나빠질까요? 머리 나빠질 수 있습니다. 영국의 과학 전문지 뉴 사이언티스트에선 수면 중 코를 심하게 고는 사람은 산소 부족으로 뇌세포가 손상될 수 있다고 발표했습니다. 이 같은 뇌 손상 결과 기억력은 물론 학습 능력에까지 문제가 생길 수 있다고 합니다. 그렇군요. 이건 정말 몰랐던 사실이네요. 세 번째 코골이 상식. 수술로 완치할 수 있을까요? 턱 밑에 기도 같은 경우에 수술 쪽 치료가 어려운 부위도 있기 때문에 수술로만 완치되는 거는 15%라고 이해하시면 될 것 같습니다. 수술로만 코골이를 완치할 수 있는 대상은 극히 일부분인데요. 생활에서 몇 가지 실천을 더하면 90% 정도는 코골이를
개선할 수 있다고 합니다. 그렇다면 코골이 개선 방법은 어떤 게 있을까요? 잘 봐야 되겠네요. 비만은 코골이의 원인 중 하나라고 합니다. 살이 찐 사람은 10% 정도만 살을 빼도 코골이를 50%나 개선할 수 있다고 합니다. 똑바로 누워 자면 혀가 뒤로 밀리면서 기도가 좁아져 위험한데요. 옆으로 누우면 코골이를 방지할 수 있습니다. 간편한 코골이 예방법 기억해 두셨다가요. 가족 모두 숙면의 밤 보내세요. 안지환 씨 모습이 나왔네요. 보시나 봐요. 가장 충격적인 게 코를 골면 머리가 나빠진다고. 네. 어려서부터 코를 골았나 봐요. 아니, 저희 아이한테도 아빠 어떻게 자냐고 물어보면은 아까 그 화면에서 보신 것처럼 그렇게 잔다고 얘기를 하거든요. 근데 정말 그 얘기는 충격적이었어요. 코를 많이 골면 머리가 나빠질 수 있다는. 네, 그렇습니다. 특히 과거에는 40세 이상에서만 이 코골이가 나타났지만은요, 최근에는 이 젊은 코골이가 많이 발견되고 있습니다. 그 이유가 바로 비만 때문이라고 하는데요. 그런데 지금 여기서 딱 보니까는요, 이 코골이로 고생하시는 분은 없으실 것 같은데. 근데 남자가 많이 보는 거 같아요. 본인은 잘 모른다. 저는 잘 몰라요. 네. 저는 잘 모르는데 저 막 화면에서 보니까 그 집 아내 모습이 저희 집사람 모습하고 좀 비슷해요. 저는 잘 모르겠어요. 그래서 오늘 보면서 다 그렇게 비슷비슷하구나 집안 그 모습은 그렇게 느꼈거든요. 네, 이렇게 안지환 씨처럼 증상이 심한 경우에는요, 병원을 찾아 전문적인 치료를 받는 것이 좋고요. 경미할 땐 일상생활의 습관만 고쳐도 숙면을 취할 수 있다고 합니다. 코골이를 유발하는 습관 반복하고 있지는 않는지 일상생활부터 점검해 보시기 바랍니다. 네, 뭐니 해도 잠이 보약이라고 하잖아요. 사실 코를 골면 옆에 사람도 힘들지만 본인도 일어나고 나면 머리가 아프지 않을까 이런 생각도 들거든요. 네. 코골이 방치하지 마시고 예방하는 거 잊지 마시기 바랍니다. 네.